সিলেট টু লন্ডনর সম্মানিত ভিউয়ার্স ভাই ও বোনেরা, আজকে আপনারারে আমরা লইয়া যাইরাম একটা মনোমুগ্ধকর বাজারো, যে বাজারর চাইরোদিকে চা বাগানে ঘেরা আর মাঝখানো বাজারটা। ই বাজারটা পড়ছে কুলাউড়া উপজেলার 4 নং জয়চণ্ডী ইউনিয়নর ক্লিফটন চা বাগান বাজার। সো আজকে আপনারারে মনোমুগ্ধকর বাজার দেখাইমু, যে বাজারো চা শ্রমিক ভাইয়েরা বাজার করইন। আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ ও দেশের বাইরে যে যেখান থাকিয়া আজকে আমরার প্রোগ্রামটা দেখবা, সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি অনেক অনেক শুভেচ্ছা অভিনন্দন। সম্মানিত ভিউয়ার্স, আমরা আজকে আছি কুলাউড়া উপজেলার ক্লিফটন চা বাগানো। ইখানো আমরা আইছি আজকে ক্লিফটন চা বাগানর বাজারটা আপনারারে ঘুরি ঘুরি দেখাইমু, অনেক সুন্দর বাজার। সো যারা যারা দেখবা সবে like, share, comment করবা আর আমরার লগে থাকবা। এক গ্রামীণ পরিবেশে অনেক সুন্দর সুন্দর আইটেম আছে ইখানো, বাজারর মধ্যে অনেক কিছু আছে। আসলে ইখানো চা শ্রমিক যারা আছইন, এরা বাজার হাট করইন বেশি অংশে। তো আমরা দেখাইমু আজকে আপনারারে চা শ্রমিকর বাজার হাট। সো চলউক্কা আমরার লগে। একটা লাইব্রেরির মতো স্টল আছে ইখানো, পড়ালেখার লাগিয়া, ছোট বাচ্চারার পড়ালেখার লাগি শৈশবের প্রথম পড়ার খাতা আছে, ইউনিভার্সিটি খাতা, সবটা আছে। আমরা এখন আইছি একটা চাউলর স্টলো, দেখতা পাররা ইখানো কুলা চাউল বেচর, আতপ চাউল, আর ইটা কিতা? ইটা আতপ, ইটা সিদ্ধ। এটা সিদ্ধ চাউল আর ইটা আতপ চাউল। তো আপনারা কেজি কত করি, কোনটা কেজি কত করি বেচইন? সিদ্ধ চাউল প্রতি কেজি বেচি আমরা 26 টাকা, আর আতপ চাউল প্রতি কেজি 25 টাকা। আচ্ছা, তো ইখানো কুলা চাউল কিতার লাগি বিক্রি কররা? বাগানর মানুষ হাজিরা প্রতি কেজি কিনে, 5 কেজি, 2 কেজি, 3 কেজি করি কিনে আনে, এর কারণে। ইখানো বাজারটা কিতা সপ্তাত একবার অয়নি? বুধবারে, সপ্তাহে। সপ্তাত একবার বাজার অয়, আর যে বাকি সপ্তাহগুলা তারা বাজার হাট কান থাকি করইন? দোকান থাকি, বাগানে দোকান আছে, দোকান থাকি। কিবা ও বাজার দিন সপ্তাহ কিনে নিন গিয়া? সবটা নিন গিয়া। আচ্ছা, তো আপনার বেচা বিক্রি কেমন? ভালোই। ভালো অইছে। মোটামুটি। ইখানো আপনার কাছ থাকি চাউল যারা কিনে, ক কেজি পর্যন্ত কিনে নেয়? 25 কেজি, 20 কেজি, 5 কেজি থেকে। যার যে সামর্থ্য অনুযায়ী। সামর্থ্য অনুযায়ী। সো ভিউয়ার্স, আমরা এখন আইছি একটা জিলাপি, বুন্দিয়া, পিয়াজি, তো অনেক কিছু বেচইন আমরার আঙ্কেলে। আমরা আঙ্কেলর গেছ থাকি বাজার সম্বন্ধে জানমু, বেচা কিনার অবস্থা জানমু। ভালা আছইন আঙ্কেল? ভালো। কিতা অবস্থা বাজারর? বিকি কিনি তো তেমন একটা সুবিধা নাই। হ্যাঁ। ইখানো বাজার কিতা প্রতি বুধবারে অয়? প্রতি বুধবারে বাজার হয়। আচ্ছা, ইখানো বাজারো যারা কেনাকাটা করাত আইন, তারা কান থাকি আইন? তারা ইখানো তো এলাকাবাসী। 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 চা শ্রমিক যারা আপনারা? চা শ্রমিক। সব কিতা চা শ্রমিক? না, সব নাই, মানে সবাই মিলিয়া, বাঙালিও আছে। আমি 4-5 হাজার টাকা বেচতাম পারি। ভিউয়ার্স, দেখতা পাররা আঙ্কেলর দোকানো অনেক রকমারি জিনিস আছে, অনেক সুন্দর একটা বাজার। আসলে ই বাজারটা প্রাকৃতিক সৌন্দর্যে ঘেরা। চা বাগান, চারিদিকে চা বাগান, মাঝখানো একটা বাজার। আসলে ই বাজারো আইলে মন ফ্রেশ অই যায়, অনেক ভালা লাগে। ঘুরার লাগিও আপনারা আইতা পারইন ই বাজারো। ইখানো দেখতাম পাররাম, ইটা মেবি লাই পাতা, ইটা লাই পাতা নি? লাই পাতা। আর ইখানো রাঙ্গা শাক বিক্রি অর, আর লাই শাক। তো চাচা, ইগুলা কিতা আপনে কিনি আনছইন? জি না, ইটা আমার ফলাইল। ফলাইল। জি। তো ইগুলা একবারে ফ্রেশ মাল? একদম ফ্রেশ। আচ্ছা, আপনে কুন জাগা থাকি আইছইন? ও রঙ্গিলকুল। রঙ্গিলকুল থাকি। তো বেচা বিক্রি কেমন অয় আপনার স্টলো? আর জি? ওইটা তো সন্ধ্যার আগে শেষ অই যিবো, সন্ধ্যার লগে লগে শেষ অই যিবো। তো অউ মাল নি আপনার, আর নাই নি? ও আছে, আর ও টুকরিত আছে। ইখানো বাজার কিতা সপ্তাত একদিন অয় নি? ও, প্রত্যেক বুধবার অইলো গি সাপ্তাহিক বাজার। জি। আর সোমবারে অয় ইটা টুকটাক। টুকটাক। আর সাপ্তাহিক বাজার, বড় বাজার অইলো বুধবার। বুধবারে। তো ভিউয়ার্স, আমরা জানতাম পারলাম যে ইখানো সপ্তাত একবার বাজার অয়, বুধবারে বাজার অয়, অনেক বড় বাজার, সম্পূর্ণ সব কিছু উঠে ই বাজারো। তো যারার যেটা প্রয়োজন এক সপ্তার লাগি ওখান থাকি কিনিয়া নেই গি। ভালা আছইন নি চাচা? জি অয়, ভালা। কিতা কিতা আছে আপনার ইখানো? আপনার লাল শাক আছে, লাই শাক আছে, পুরল আছে, ঢেঁড়স আছে, রামাই আছে। ইটা কিনিয়া আনছইন নি? না, আমার নিজর ফলাইল। ফলাইল জিনিস? জি অয়। তাইলে তো আমরা যেটা দেখতাম যে ইখানো বেশি অংশে ফলাইল জিনিস। সবটা আমার যা আছে সবটা ফলাইল জিনিস। ফলাইল জিনিস। জি অয়। তো ইটা একবারে পিওর জিনিস। পিওর জিনিস। হ্যাঁ। তো কেমন বেচা কিনা অয় আপনার স্টলে? মোটামুটি ভালা অয়। আচ্ছা, ইটা কিলা, দাম কিলা? ও তো মুঠা 20 টাকা, 40 টাকা, 50 টাকা, 60 টাকা। 60 টাকা। তো বেচা কিনা কেমন অয় তে? মোটামুটি ভালা অয়, 1000-1200। 1000-1200। জি, বাজার বারে। তো আপনার সবজি বাগানো খালি ওগুলাউ ফলাইছইন? ও, আমার ওগুলা। বর্তমানে তো সবজি আরো রুয়ার সুযোগ, আর মেঘে বৃষ্টির কারণে রুয়া যার না। ইটা কিতা টেকা ছাড়া দেইন না নি? টেকা ছাড়া দেইন না নি, আমরারে দিতা না নি, টেকা না? না, টেকা ছাড়া তো দেওয়া যায় না। না, না, টেকা ছাড়া কি সবজি মানে ইটা তো নিজর এইটা তো ফলানি অইছে, কষ্টর বিনিময়ে ফলানি অইছে। তো টেকা ছাড়া দেওয়া যায়? আমি তো আইছি টেকার জন্যে। আচ্ছা, আচ্ছা। তে আচ্ছা, আমরা টেকা দিও কিনিয়া নিমু নে। ভিউয়ার্স, আমরা চাচায় আমরারে টেকা ছাড়া দিরা না, টেকা দিও দিবা, আমরা টেকা দি পরে কিনিয়া নিমু নে ইনশাল্লাহ। কফল আছে, খিরা আছে, আমরা ডুলা পাতা ধরিয়া, মূলা, ফুলকপি, বাঁধাকপি সবটা আছে। তো ইখানো দেখা যার জমজমাট বাজার চলের। তো আমরা দেখলাম ইখানো কিনাকাটা কররা একজন ভাই, আমরা তাইনর লগে মাতমু। ভালা আছইন নি দাদা? হ্যাঁ। কিতা কিনলা? আলু নিছি, বান্দা নিছি। আলু বান্দা? হ্যাঁ। আপনে কুন জাগা থাকি আইছইন বাজার করাত? তো বাগান ক্লিফটন থাকি। ক্লিফটন থাকি। হ্যাঁ। তো ইখানোর দামটা কি কেমন? বাজারর দাম মানে? দাম আছে, আলুর দাম আছে 25, ডায়মন্ড আলু। ডায়মন্ড আলু। বান্দা আছে 40 কেজি আর কি। তো ইখানো কিতা আপনারা সপ্তাহে একবারও বাজার করইন? একবার। তো বাকি সপ্তাহ যে রইল, ই বাকি সপ্তাহ কিতা? না, মাঝখানে মিলে, আমরার বাগানর দোকানে মিলে। আর যার যার প্রয়োজন এক লগে নেইন কি কিনি? হ্যাঁ, যার প্রয়োজন এক লগে নেওয়া যায় এটা। সো ভিউয়ার্স, আমরা অখন একটা ফানর দোকানো আইছি, ইখানো দেখিয়ার খালি ফান। দাদা, ভালা আছইন? ভালা আছি। আপনে খালি ফান বিক্রি করইন? ওই শুধু ফান বিক্রি। কিনি আনইন নি না? এটা খাসিয়া ফান, খাসিয়া পুঞ্জির ফান। খাসিয়া। আমি হাসনাবাদ থাকি। হাসনাবাদ থেকে? হ্যাঁ, হাসনাবাদ থাকি। বেচা কিনা কেমন চলে আপনার? ওই আল্লাহ দিলে আপনার 2000-2500 বেচা বিক্রি হয় আমার। ই বাজার সম্পর্কে আমরা একটু কইবা নি, বাজারর ইতিহাস? একটা ইতিহাস, একটা বহু পুরানা, একটা ব্রিটিশ আমলর বাজার। হ্যাঁ, এটা কি আপনার? এটা শ্রমিক যারা, এরা, আর এটা বস্তি এলাকার বাঙালি আমরা, এটা খুব কম হয়, কম হয়। শ্রমিকর তারা সপ্তাহে পেমেন্ট হয়, পেমেন্টর টেকা পায় প্রতি বুধবারে। ও তারা বাজার করে আপনার। সো ভিউয়ার্স, আমরা জানতাম পারলাম যে চাচার গেছে ইখানো চা শ্রমিক যারা আছইন, তারা সপ্তাহ বারে টেকা পাইন বুধবারে। তো ওই দিন বাজার হয়, এদিনে তারা বাজার করি নেইন, তারার যাবতীয় যেটা লাগে। ইখানো দেখতাম পারলাম অনেক জিনিস আছে। তো আমরা এক দাদা কিনরা, লাল শাক কিনরা নি দাদা? হয়, হয়, লাল শাক কিনলাম। কত করি তো এটা? এটা 5 টাকা করে আঁটি দা। 5 টাকা করি? হয়। ও আচ্ছা, আর কিতা কিনলা যে বাজার থেকে? আজ নিলাম আলু টালু, বহুত কিছু নিলাম তো। বহুত কিছু নিলা। হ্যাঁ। আপনি কোন বাগান থেকে আইছেন? আমি ক্লিফটন তো। ক্লিফটন বাগান থেকে। তা আপনারা কিতা সপ্তাহে একবার বাজার করইন? আমরা একবার বাজার করি। সপ্তাহে বুধবারে টেকা পাইন মনে করেন? হয়, হয়, বুধবারে। আচ্ছা, আচ্ছা। তো কিতা কিতা কিনবা আর কিতা কিতা কিনলা? ওই তো আমরা শেষ হইতো বাজার, আমরা যাইমুগি কখন বাজারো, বাড়িত যাইমুগি। বাজারো যাইবা কিনা আবার? না, বাড়িত যাইমুগি। ভালা আছইন নি দাদা? ভালা। আপনার এখানে কিতা মাছ? ব্রিগেড মাছ আছে আর তেলাপি। এটা ব্রিগেড মাছ কত কেজি, কিলা কিতা বেচরা? ব্রিগেড 200 টাকা কেজি, তেলাপি 160 টাকা কেজি। আর কিতা মাছ আছে? আর চেং মাছ আছে। তো কেমন বিক্রি হয় এখানে মাছ? বিকে, ভালাউ বিকে। ডেইলি কত বেচরা? বিকায় 15-20 কেজি। 15-20 কেজি বেচা যায়। আপনি কই থেকে আইছেন এখানে? বাহাদুরপুর থেকে। বাহাদুরপুর থেকে। আমরা দোকানো মির্গা মাছ, কার্পু মাছ, বাউশ মাছ, রৌ মাছ। এখানোর দাম কিলা কিতা? ইতা তো বাজার বুঝিয়া, বাজারে যেলা খায়, বাজারে যেলা খায়, ওলা বেচা লাগবো। মির্গা মাছর কেজি কত বেচরা? মির্গা মাছর কেজি 160, 180, ওলা বিকে। বিক্রি কেমন হইতে আপনার দোকানো? ওই মোটামুটি। কোন জায়গা থেকে আইছেন? ইতা দিলদারপুর। দিলদারপুর থেকে। তো ভিউয়ার্স, আমরার দাদা দিলদারপুর থেকে আইছইন দোকান লইয়া। অত সময় যারা আমরার লগে আছলা, সবরে ধন্যবাদ। আর সিলেট টু লন্ডনর লগে থাকবা। সিলেট টু লন্ডন আপনারারে সব সময় ভালা কিছু দেখাইবার চেষ্টা করে। সিলেট টু লন্ডনর লগে থাকউক্কা, ভালা থাকউক্কা, সুস্থ থাকউক্কা।